자, 안녕하세요 대표님. 네, 올해 또 만났네요. 오늘 여기는 어디죠? 여기 양평. 아, 양평. 맨날 그 가까운데 오신다라고 해놓고서 조금만 더 가면 돼 그러면 항상 오는데 경기도 굉장히 가까운 거네요. 그나마 앞으로 저랑 만나는 곳이. 네. 알겠습니다. 그보다도 여기보다도 제가 여 좋은 게 여 사모님하고 여 건축하시는 대표님이 저는 열제이라 해도 못 따라가거든요. 아, 그 정도세요? 네. 잠깐 소개를 해주시면 안 되겠습니까? 그거까지도 알았어요. 아, 그러세요? 예. 아, 근데 오늘은 좀 다르게 구멍을 먼저 안 내시고 제품이 먼저 들어왔네요? 네. 왜 그러신 거예요? 옆에 측면으로 나가기 위해서. 아, 옆면에 측면으로 나가는 걸로요? 늘 위로 올라가는데 이번엔 측면으로. 근데 왜 측면으로 나가는 거죠? 왜 위로 나가면 안 된대요? 건축주가 요구하는 대로 갑니다. 또 구조상도 그렇고. 그럼 오늘 공사는 지금 보니까 지금 밖에 지금 포크레인을 하고 있고 집이 완성이 안 됐는데 여기 집 뒤에 침이 다 들어와 있거든요? 이거 왜 그런 거예요? 건축주한테 물어보고 있어요. 그러세요? 알겠습니다. 네. 저 건축 전단지 모델링 하시고 직접 다 하시는 분. 건축주는 해주는 대로 산대요. 아, 그러세요? 정말 능력이 있는 분이에요. 아, 바깥 사장님이세요? 네. 저분이? 네. 건축하시는 대표. 건축하시는 대표님 안녕하세요. 바깥 사장 아닙니다. 네, 대표님 안녕하세요. 네. 잠시 소개 좀 부탁드리겠습니다. 러브하우스에 대인지 벽난로를 초대해 주셨는데 어떤 계기가 돼서 소개를 해주셨나요? 제가 온 게 아니라 저분이요. 아, 저분이요? 사모님이신데 굉장히 미인이신데 한번 가도 되겠습니까? 아니, 그거 하면 안 되는데. 아, 죄송합니다. 원래 이게 근접 촬영을 할 수밖에 없어요. 자, 어떻게 하다가 여기 벽난로, 대인지 벽난로를 선택하시게 되는지. 네, 건축 박람회 갔는데요. 네네. 디자인도 멋있고 또 불 대표님의 굉장히 편리하게 돼 있어서 그게 보이면서 이거다. 그래서 제가 이걸 했어요. 상태 그거를 있잖아 반대로 생각을 하고 50에 50짜리를 대표님, 오늘 요거 시공에 대한 부분 난이도는 몇 점이죠? 저기요? 네, 어떻습니까? 그거를 이렇게 만드는 거예요. 건축주가 돈 많이 주면 시딱할 거고. 근데 난이도는 집 구조에 맞도록끔 하기 때문에 저는 난이도하고는 크게 제가 갖고 있는 기술 최대한 해줄 수 있는 데까지는 합니다. 여기는 지금 아주 집을 이렇게 마당이나 정원이 굉장히 아름답잖아요. 양평. 네. 그러다 보니까 정원은 아직 없는데 정원 다 흙인데요? 앞에가 정원이잖아요. 지금. 그건 나무인데 나무잖아요. 나무가 정원이지. 뷰 자체를 전체적인 숲을 얘기하시는구나. 그러니까 역시 저는 벽난로 놓으면 풍수 지지 세 가지를 늘 기억하거든요. 그 항상 말씀해 주시는 걸 다시 한 번만 정리해 주시겠습니까? 네, 풍이라고 하는 거는 지붕 위의 바람, 그리고 계곡 바람, 수는 물이 더 새느냐 안 새느냐, 그리고 지리는 이 계곡이 있거든요. 전부 다 전원주택의 계곡인데 그 계곡 바람들이 다 미시령 바람이 제일 세고 우리나라에서. 미시령 바람. 예. 그거는 웬만한 집 막 날아가잖아요. 그리고 이런데도 의외로 바람이 세요. 그런 바람들이 돌개 바람이 많이 불기 때문에 연통을 어떻게 넣을 건가 들어올 때게 그냥 막 그 연기만 빠지면 된다가 아니거든요. 평생 살면서 저를 안 찾도록 만드는 게 최고 중요합니다. 네, 알겠습니다. 만약에 이거 잘못됐다 그러면 제가 영천에서 여기까지 와야 돼요. 여기 전기선이 있죠? 예, 전기선 전등이 불안하잖아요. 화재는 나지 않지만 그래서 그까지 소개가 어떤지 확인한 다음에 어떤 조치를 취해줘야 된다는 얘기. 네. 그렇군요. 오늘은 이게 바뀐 거예요? 위치는 옆으로 나오는 게 그 위치가 맞는데 난로 위치로 가다 보니까 외부 등 그게 간섭을 받아서 한 30cm 물린 거예요. 또 저렇게 디테일하게 해주시는 거군요. 해야죠, 당연히. 네. 밤하늘 별들 속에 숨겨진 빛 우리는 함께 빛난 모든 게 hit
풍경처럼 펼쳐지는 이 순간 속에 멈출 수 없어 계속 춤을 춰 yeah 떨리는 심장 소리 boom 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 그때부터 네. 지금 CO2는 산 속에 있다 보니까 거의 없어요. 와, 여러분 이게 이게 뭐냐면 탄소가 이 집에 얼마나 있는지 미세먼지 측정하고 미세먼지를 측정하고 그러는 기계인데 네. 이번에 환경공원 대상을 받으신 DNG 벽난로의 대표님은 집의 온도와 오염 정도와 그 다음에 탄소 배출 그 부분까지도 다 디테일하게 체크를 해주신다고 합니다. 대상 받으실만 하시죠? 지붕 위에 올라가야죠. 지붕 위에요? 네. 이거 다 끝난 게 아니야? 담요안장도 싱크 위에 뜨거워서 예. 담요안장 가운데 놓고 그 손에 놓고 어이 한 개고 두 개고 놓고 다녀. 그 지붕 위에 올라가서 저거를 고정시켜 주는 거예요? 네. 어려운 작업이네요. 다반사 있는 일이. 다반사예요? 이게? 다반사가 아니고 꼭 아. 필요한 부분입니다. 자, 90m로 가면 조금 이게 CO2에 대한 부분들이 나오나요? 네, CO2도 있고 네. 요거 지금 제가 지금 다 기억에 29도 현재 안에 네. 저 습도가 50% 네. CO2 일단은 해서 네. 이게 정상이면 파란불 내지는 노란불이 들어요. 자, 소개 좀 잘 좀 한번. 어디 대표님이신지 잠깐. 네. 동양건업 조립식 경양주택. 잠깐만요. 상하농장. 네, 자, 상하농장 여러분. 동생도 영화 감독인데 조남이 어떻게 되세요? 안병기. 안병기 감독님? 제 막내인데요. 스토리가요. 스토리가. 오늘은 철물점 러브스토리를 보고 계십니다. 어떤 놈이었어? 야, 아니 단을 철문에서는 내가 본 적이 있는데 대명 철문은 모르겠는데 어떤 놈이? 제일 큰 데라고 대명이 말이 있네. 안 나와. 그거 대명이지. 그거 부부지간에는 잘 안 통하던데 그거. 하여튼 젊은점에 만났는데 그래 이 얘기를 한번 들었어요. 아니, 저 주소 아까 오세요. 저는 이제 문제는 못하니까 먼저 가야 되잖아요. 그래서 오세요. 그랬는데 살짝 헤매셨대. 지금 하시는 작업은 어떤 작업이에요? 바깥 연통 작업은 다 하신 것 같은데. 예. 아니 제일 위에 거. 제일 위에 거? 옆통 볼트 좀 줄래? 그게 남아있는 거예요? 예, 그 위에 이제 지금 하는 작업은 뭐예요? 마감. 마감 작업. 네. 예, 그 제가 네. 옛날에 유럽 여행 갔을 때에 예. 난로에 대해서 공부하러 갔을 때에 네. 보통 우리나라 뒷벽은 콘크리트 저 벽에다가 네. 벽지하고 이러는데 저걸 좀 예술적으로 뒤에 아트식으로 말씀하시다가 다시 화면으로 내려가시고 계셔가지고. 하면 어떨까 이래 싶어서 그렇죠. 네. 그때부터 연구해 놨던 거를 사실 그려놓기는 한 3년 됐어요. 이걸요? 이게 네. 뭔지 좀 설명을 해주시겠습니까? 시청자들한테? 이거는 벽돌 문양이고요. 잠깐만요. 벽돌 모양. 네. 네. 벽돌을 산 것처럼 돼가 있고 네. 이거는 지금 저거예요. 그 캐슬인데 캐슬. 성. 네. 성 외곽이죠. 성 외곽. 네. 이렇게. 성당에 보통 가면 성 외곽에 LED를 불려면 이게 전부 다 형체가 나와요. 진짜로요? LED를 연결하는 거예요? 네. 그럼. 여기에 지금 이걸 만들고 두 번째 집이에요. 여기가 두 번째 집이에요? 네. 근데 처음에 여기 벽을 설치를 할 때 이거 디자인을 발주자분께서 요청하신 거예요? 우리 사장님이? 제가 해준다 그랬어요. 대박이다. 사모님은 모르시죠? 사모님은 모르시고. 네, 처음 보시는 거지. 대충 감은 잡고 계시고. 네. 여러분들이 그랬어요. 네. 여기 남편 집에도 많으니까 가보라고. 가보지 않았어요. 이미 제 마음속에 정했기 때문에. 마음속에 정했다. 굳이 정장을 갈 필요가 없었어요. 네. 우리 사장님 잘 모르셨겠지만 여기 시공을 하면서 시공할 때 이 집안에 있는 탄소 배출 치수까지 다 재고 온도까지 다 재시면서 시공을 하셨거든요. 예, 탄소 배출이 안정권 안에 들어와 있었어요. 그러니까 DNG 벽난로는 설치하는 과정도 친환경적으로 설치를 한다. 그리고 집에 방문하자마자 어떻게 한다? 그 집에 환경이 어느 정도 오염도가 있는지를
자세하게 분석을 해주십니다. 깜짝 놀라시죠? 네, 저도 보고 깜짝 놀랐어요. 바쁜에 기계 갖고 왔어요. 측정 잘했어요. 네, 기계 가지고 측정을 다 해서 일일이 다 보여주시더라고요. 종이 많이 넣지 않아도 돼요. 이 정도만 넣으시고요. 그리고 이 장가지가 좀 들어가야 돼요. 장가지도 들어가면 좋지만 제일 좋은 거는 계란 그 판 있죠. 예? 계란판. 계란판. 계란판요? 예. 그러니까 한 2장 2개가 넣으면 종이도 필요 없어요. 뭐 하는 거? 뭐 하나 되겠네. 그러니까 한 2장만 넣으면 된다고. 예. 그러면 그거 위에다가 종이 없이 바로 해도 이 소나무도 일부러 가왔어요. 소나무. 이것도 소나무죠. 막 집어넣었어요. 조금만 하세요. 조금만 하면 그러니까 수고하지 못 살아요. 불이 잘 안 붙어. 너무 적으면 나무가. 그러니까 오늘 제가 안 하려다가 찜질방을 만들어. 자, 이 정도만 태울게요. 하나 더 열어보고. 찜질방 하자면. 이대로 닫고 요거는 닫아놓고 요거를 열어줘요. 공기가 들어가야 되니까. 이게 공기통이긴 하지만 이쪽으로. 그건 뭐예요? 좀 이따 설명할게요. 자, 불 붙입니다. 이거를 불을 한 번도 안 써봤다 그랬잖아요. 한 번도 안 써봤어요. 요거를 열어놓고 요 털고 자, 요렇게 하면 안에 불 들어왔죠? 그럼 빼면 돼요. 거기서 꺼면 되잖아. 대박이죠, 사장님.